హరే కృష్ణ అండి అందరికి. సో ఈరోజు భగవద్గీత యథాతథంలోని 10వ అధ్యాయాన్ని చూడబోతున్నాము. 18 రోజులలో భగవద్గీత అవగాహన కార్యక్రమంలో ఈరోజు మనము భగవద్గీత యథాతథంలోని 10వ అధ్యాయాన్ని చూడబోతూ ఉన్నాము. సో ఈ కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరపున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తున్నాము. హరే కృష్ణ. ఫుల్ స్క్రీన్ ఉంది కదా మాతాజీ? ఫుల్ స్క్రీన్ వస్తుంది. హరే కృష్ణ. సో ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా ఈరోజు ఈ కార్యక్రమానికి స్వాగతం తెలియచేస్తున్నాము. ఇస్కాన్ మంగళూరు వారు ద్వారా అందించబడుతున్నటువంటి 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమంలో ఈరోజు మనము 10వ రోజు 10వ అధ్యాయమైనటువంటి భగవద్విభూతి యోగము అనేటువంటి అధ్యాయాన్ని ఈరోజు మనము చూడబోతూ ఉన్నాము. సో ఈ అధ్యాయంలోని మొదటి శ్లోకం శ్రీకృష్ణ భగవానుల వారి చేత ఈ విధంగా చెప్పబడుతుంది. శ్రీ భగవానువాచ భూయ ఏవ మహాబాహో శృణు మే పరం వచః యత్తేహం ప్రియమానాయ వక్ష్యామి హితకామ్యయా. శ్రీకృష్ణ భగవానుల వారు ఈ విధంగా అంటూ ఉన్నాడు. ఓ మహాబాహువులు గల అర్జున. ఓకే. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధో దీన బంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరి ప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈ 10వ అధ్యాయమైనటువంటి భగవద్ విభూతి యోగంలో మొదటి శ్లోకం శ్రీ భగవానువాచ భూయ ఏవ మహాబాహో శృణు మే పరమం వచః యత్తేహం ప్రియమానాయ వక్ష్యామి హితకామ్యయా. శ్రీకృష్ణ భగవానుల వారు ఇలా అంటూ ఉన్నాడు. మహాబాహువులు గల ఓ అర్జున, నా మాటలు మళ్ళీ విను. నీవు నాకు ప్రియమైన మిత్రుడవు అగుటచే ఇంతవరకు వివరించిన దానికంటే ఉత్తమ జ్ఞానము నీ హితము కొరకు తెలుపుతాను అంటూ కృష్ణ భగవానుల వారు అర్జునుడిని అంటూ ఉన్నాడు. ఆయన, ఓ అర్జున,
నా మాటలు మళ్ళీ విను నీవు, ఎందుకంటే నీవు నాకు ప్రియమైనటువంటి మిత్రుడవు. అలాగే ఇక్కడ అందువలన నీకు నేను ఇంతకు ముందు వివరించిన దానికంటే ఉత్తమమైనటువంటి జ్ఞానాన్ని నీ హితము కొరకు నేను తెలియచేస్తాను, విను అర్జున అంటూ ఆయన చెప్తూ ఉన్నారు. సో మనం ఇంతకు ముందు కూడా చెప్పుకున్నట్లుగా ఆ భగవానుడు అనేటువంటి పదము ఆ పరాశుర ముని చేత శ్రీకృష్ణ భగవానుల వారికి అన్వర్తింప చేయడం జరిగింది. ఎందుకంటే ద్వాపర యుగంలో ఆయన వచ్చినప్పుడు, అవతారం తీసుకున్నప్పుడు ఆయన ఆ పరాశుర ముని ద్వారా చెప్పబడినటువంటి 6 విభూతులను సంపూర్ణంగా ఆయన కలిగి ఉన్నాడు. అవే సంపూర్ణమైనటువంటి బలము, సంపూర్ణమైనటువంటి యశస్సు, అలాగే సంపూర్ణమైనటువంటి ఐశ్వర్యము, సంపూర్ణమైనటువంటి జ్ఞానము, సంపూర్ణమైన సౌందర్యము, సంపూర్ణమైనటువంటి వైరాగ్యము, ఇవి కలిగినటువంటి వాడు భగవానుడు లేదా దేవదేవుడు అని చెప్తూ ఉన్నారు. అలాగే ఇక్కడ ఆ కృష్ణ భగవానుల వారు ఆయన యొక్క విభూతులు మరియు కర్మలు అతి రహస్యమైనటువంటి జ్ఞానమును ఆ అర్జునుడికి ఉపదేశిస్తూ ఉన్నారు. సో సాధారణంగా మనిషి ఆ భగవంతుని గురించి ఎంత ఎక్కువగా వింటూ ఉంటే భక్తిలో అంత ఎక్కువగా స్థితుడు అవుతాడు, అంత వృద్ధి చెందుతాడు అని అంటారు. అందుకే అర్జున నేను చెప్తున్నాను విను అంటూ చెప్తూ ఉన్నారు ప్రతిసారి. ఆయన రహస్యమైనటువంటి జ్ఞానం అని, ఇంకా రహస్యమైనటువంటిది అని, పరమ రహస్యమని నిన్నటి అధ్యాయంలో, అంతకుముందు 7వ అధ్యాయంలో ఆయన చెప్పారు. మొదట్లో భగవంతుడు తన యొక్క వివిధ శక్తులు అవి పనిచేసేటువంటి విధానాన్ని చెప్పడం జరిగింది. అలాగే నిన్నటి చూసినటువంటి అధ్యాయంలో ఆయన శక్తులను క్లుప్తంగా ఆయన వివరించడం స్పష్టంగా మనకి నిన్నటి అధ్యాయంలో వివరించడం జరిగింది. సో ఈరోజు ఈ అధ్యాయంలో ఆయన ఆ భగవంతుని యొక్క విభూతులను వివరిస్తూ ఉన్నాడు. అందుకే దీన్ని భగవద్ విభూతి యోగము అని అంటున్నారు. ఈ విభూతులను జాగ్రత్తగా విను అర్జున. సో ఇది ఎందుకంటే ఆయన యొక్క భగవంతుడి యొక్క విభూతులు ఉత్తమమైనటువంటి జ్ఞానము. సో అది ఆ విన్నటువంటి వారికి మంచి కలుగుతుంది కనుక నీ హితము కొరకు నేను చెప్తున్నాను విను అని చెప్తున్నారు. సో సాధారణంగా ఆ భక్తి భావనలో ఉండాలి. అలాగే ఆ భక్తుల సంఘ సంభాషణలలో ఉంటూ ఉన్నట్లయితే ఎక్కువగా ఆధ్యాత్మికంగా వృద్ధి చెందేటువంటి అవకాశం. అలాగే ఇక్కడ సాక్షాత్తు ఆ భగవంతుడే చెప్తున్నారు కనుక అవి వినడం ద్వారా అర్జునుడిలో భక్తి, తర్వాత అతనికి మంచి మేలు జరుగుతూ ఉంది అని చెప్తూ ఉన్నారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, నమే విదు సురగణాః ప్రభవం న మహర్షయః అహమాదిర్హి దేవానాం మహర్షీనాం చ సర్వశః. ఆయన చెప్తూ ఉన్నారు ఇక్కడ, దేవతలకు గాని మహర్షులకు గాని నా పుట్టుక వైభవము తెలియదు. ఎందుకనగా దేవతలకు మరియు మహర్షులకు నేనే మూలము. సో సాధారణ మనము ఇంతకుముందు చెప్పుకున్నట్లుగా ఆ బ్రహ్మ సంహితలో చెప్పబడినట్లుగా శ్రీకృష్ణ భగవానుడే దేవదేవుడు, అతని కంటే గొప్పవాడు ఎవ్వడు లేడు, అతడే సర్వ కారణ కారకుడు, తానే సమస్త దేవతలకు మహర్షులకు ఇక్కడ కారణమని స్వయంగా భగవంతుడే ఇక్కడ చెప్తూ ఉన్నాడు. సో కాబట్టి దేవతలు మహర్షులైన, ఎందుకంటే ఆయన తర్వాత వచ్చినటువంటి వారు కనుక ఆయనని అర్థం చేసుకోలేరు అని చెప్తున్నారు. మరి ఆయన్ని సాధారణంగా ఆ దేవతలు మహర్షులే ఆయనను అర్థం చేసుకోలేనటువంటి పరిస్థితుల్లో సాధారణమైనటువంటి మానవులము, మనము నిమిత్త మాత్రమైనటువంటి మనము ఏ విధంగా ఆయన్ని అంత ఈజీగా అర్థం చేసుకోగలుగుతామో ఆలోచించవచ్చు. సో ఇక్కడ ఒకసారి ఆ బ్రహ్మ కూడా ఆ భగవంతుణ్ణి అవగాహన చేసుకోవడంలో పొరపడ్డారు అని చెప్తూ ఉంటారు. ఎందుకంటే ఆ కృష్ణ భగవానుల వారు ద్వాపర యుగంలో వచ్చి అక్కడ ఆ గోవులు గోపబాలతో అందరితో కలిసి ఆయన జీవిస్తూ ఉన్నటువంటి, అంటే అక్కడ ఉన్నటువంటి ఆ సమయంలో ఒకసారి అందరూ కలిసి అడవికి వెళ్ళి ఆ గోవు దూడలను అన్నిటిని మేపుతూ ఉంటుంటారు ఆ గోపబాలులతో కలిసి. సో
అక్కడ జరుగుతున్నటువంటి ఆ విషయాన్ని చూసినటువంటి బ్రహ్మ ఈయన కృష్ణుడి భగవానుడేనా అనేటువంటి ఒక ఒక క్షణ కాలం పాటు ఆయనకి భ్రమ కలిగి ఆ గోవులను గోపబాలులను అందరిని తీసుకెళ్లి గుహలో దాచిపెడతారు అని చెప్తారు. సో అది గమనించినటువంటి కృష్ణ భగవానుల వారు ఇక ఆ గోవులు గాను గోప బాలురులు గాను ఆయనే అయ్యి ఊరికి ఇంట్లోకి వెళ్ళడం జరుగుతూ ఉంటుంది. సో అందరూ కూడా హాయిగా ఉంటుంటారు. ఆయన అంటే ఇది మన మానవ కాలంలో సంవత్సర కాలం పడుతుంది అని చెప్తారు. ఆ క్షణకాలం ఆయన భ్రమలో నుంచి బయటకు వచ్చేసి ఏం జరుగుతుందని ఆలోచించే లోపల వచ్చేటప్పటికి మరలా యథావిధిగా ఆ గోవులు గోపబాలురులు అక్కడ ఉండి ఉంటారట. అది చూసినటువంటి బ్రహ్మ, అయ్యో నేను దాసినటువంటి ఆ గుహలో ఉంచినవి అక్కడ ఉన్న వాళ్ళే అని చూస్తే అక్కడ అవే ఉంటాయట. సో అప్పుడు ఆయన తను చేసినటువంటి తప్పు తెలుసుకుని ఆ కృష్ణ భగవానుల వారిని మన్నించమని వేడుకుంటారు అంటారు. అలాగే ఇంద్రుడు కూడా ఆ నందుడు ఇంద్ర పూజ ఆపినప్పుడు అక్కడ వారందరినీ కూడా ఇబ్బంది పెట్టాలి అని ఇంద్రుడు వరుణ్ణి పిలిచి కంటిన్యూస్ గా వర్షం కురవమని చెప్తుంటాడట. అప్పుడు చిన్ని కృష్ణుడుగా ఉన్నటువంటి ఆయన తన యొక్క చిటికిన వేలుతో ఆ గోవర్ధన పర్వతాన్ని ఎత్తి అక్కడ ఉన్నటువంటి ప్రజలను గోవులు అన్నింటినీ కూడా ఆ పర్వతం కింద ఉంచి రక్షించాడు అని చెప్తారు. అప్పుడు కూడా ఇంద్రుడు తన తప్పు తెలుసుకొని వచ్చి ఆయన కూడా మన్నించమని వేడుకుంటారు అని చెప్పి. అందుకనే ఇక్కడ ఆ భగవంతుణ్ణి అర్థం చేసుకోవడం అనేటువంటిది ఆ దేవతలకు మహర్షులకు కూడా తెలియదు అని చెప్తున్నారు. ఆయన యొక్క వైభవం కానీ ఆయన యొక్క పుట్టుక అనేటువంటివి. సో ఎందుకంటే వారందరికీ కూడా మూలము ఆయనే అని చెప్తూ ఉన్నారు. ఇంకా చెప్తూ ఉన్నారు ఆయన, యో మామ జమనాదించ వేత్తి లోక మహేశ్వరం అసమ్మూఢ సమత్యేషు సర్వ పాపై ప్రముచ్యతే. ఆయన ఇంకా చెప్తూ ఉన్నారు, నన్ను జన్మరహితుడను అనాదిని అని సర్వలోక మహేశ్వరుడును అని తెలుసుకున్నవారు మోహానికి గురికారు మరియు వారు సమస్త పాపముల నుండి విముక్తి చేయబడతారు అని చెప్తున్నారు. అంటే ఇక్కడ ఆ భగవంతుడు అజుడు అంటే పుట్టుక లేనటువంటి వాడు, జన్మరహితుడు అని వర్ణించబడుతూ ఉన్నాడు. సో ఆయనే ఈ అన్ని లోకాలకు ఆ లోకాలన్నింటినీ కూడా పోషించి మహేశ్వరుడు అని చెప్తూ ఉన్నారు. అలా ఎవరైతే అవగాహన చేసుకుంటారో వారు మరలా మోహానికి గురికారు అని, అలా ఆ జ్ఞానాన్ని పొందినటువంటి వారు వారి యొక్క పాపముల నుండి విముక్తి చేయబడతారు అని కూడా తెలియచేస్తున్నారు. ఇంకా ఆయన చెప్తున్నారు, బుద్ధి జ్ఞాన సమ్మోహ క్షమా సత్యం దమ శమ సుఖం దుఃఖం భవో భావో భయం చాభయమేవ చ అహింసా సమతా తుష్టి తపోదానం యశో యశః భవంతి భావా భూతానాం మత్త ఏవ పృథగ్విదాః. సో ఆయన ఇంకా చెప్తున్నారు, బుద్ధి, జ్ఞానము, సంశయము మరియు ఇక్కడ భ్రాంతి రాహిత్యము, క్షమాగుణము, సత్యము, ఇంద్రియ నిగ్రహము, మనోనిగ్రహము, సుఖ దుఃఖములు, జనన మరణములు, భయము ధైర్యము, అహింస సమత్వము, తృప్తి, తపస్సు, దానము, కీర్తి, అపకీర్తి మొదలగు జీవుల వివిధ గుణములన్నీయు నా నుండే జనించాయి అని చెప్తున్నారు. అంటే ఈ జీవులలో ఉండేటువంటి ఈ రకమైనటువంటి అన్ని లక్షణాలు కూడా ఆ భగవంతుని ద్వారానే ఇవ్వబడినాయి, ఆ భగవంతుడి ద్వారానే వారికి ఇవ్వబడినాయి అని చెప్తున్నారు. సో బుద్ధి కానీ జ్ఞానము, సంశయము, భ్రాంతి రాహిత్యము, క్షమాగుణము, సత్యము, ఇంద్రియాలు నిగ్రహం చేసుకోవడము,
మనస్సుని నిగ్రహించుకోవడము, సుఖదుఖాలు, జనన మరణాలు, భయము, ధైర్యము, అహింస, ఇలాంటి కీర్తి, అపకీర్తి మొదలైనటువంటి ఆ జీవులలో ఉండేటువంటి గుణాలన్నీ కూడా ఆ భగవంతుడి నుంచే వచ్చాయి అని తెలియచేస్తున్నారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, మహర్షయ సప్త పూర్వే చత్వారో మనవస్తత మద్భావ మానసా జాత ఏషాం లోక ఇమా ప్రజాః. సో ఆయన చెప్తున్నారు, సప్త ఋషులు, సప్త మహర్షులు వారి పూర్వము సనక సనందనాదులైన నలుగురు మహర్షులు, 14 మంది మనవులు నా మనసు నుండే ఉద్భవించారు. వివిధ లోకములందలి సమస్త ప్రజలు వారి నుండే జన్మించారు అంటూ చెప్తున్నారు. అంటే ఇక్కడ ఈ శ్లోకంలో ముఖ్యంగా ఆ భగవంతుడు విశ్వజనుల, ఈ విశ్వంలో ఉండేటువంటి జనుల యొక్క వంశ క్రమసారాన్ని తెలియచేస్తూ ఉన్నారు. మనము ఆ దేవదేవుని శక్తి నుంచే జన్మించినటువంటి మూల జీవుడు ఆ బ్రహ్మదేవుడు. తర్వాత ఆ బ్రహ్మదేవుడిని హిరణ్య గర్భుడు అని కూడా తెలియజేస్తారు. ఆయన యొక్క గర్భం అంటే ఆ బొడ్డు నుంచి వచ్చినటువంటి వాడు ఆ బ్రహ్మ. ఆ బ్రహ్మ నుండి మొదటగా 7 మహర్షులు, వారికి ముందు 4 సనకుడు, సనందనుడు, సనాతనుడు, సనత్ కుమారుడు అనేటువంటి 4 మహర్షులు కూడా, ఆ తర్వాత 14 మంది మనువులు. ఇక్కడ అలాగే వీళ్ళందరూ కూడా ఈ ఏదైతే 25 ఉన్నారో, ఈ 25 మహర్షులే విశ్వంలోని సకల జీవుల యొక్క వారు ప్రజాపతులుగా తెలియబడ్డారు అని చెప్తుంటారు. సో కనుక వీరందరికీ మూలమైనటువంటి ఆ బ్రహ్మ కూడా సృష్టించబడినటువంటిది ఆ భగవంతుడి నుంచే. కనుక ఈ సృష్టి అంతా కూడా ఆ భగవంతుడి నుండే, ఆ భగవానుడు, కృష్ణ భగవానుడైనటువంటి ఆయన నుండే, ఆ దేవదేవుడి నుండే ఇవన్నీ కూడా జరిగింది అని మనము అవగాహన చేసుకోవాల్సింది. సో ఇంకా చెప్తున్నారు ఆయన, ఏతాం విభూతిం యోగం చ మమ యో వేత్తి తత్వతః సో వికంపేన యోగేన యుజ్యతే నాత్ర సంశయః. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, నా మహిమలను, దివ్య శక్తులను యథార్థంగా తెలిసిన వారు నిశ్చలమైన భక్తి యోగము ద్వారా నాతో ఏకమైపోతారు. ఈ విషయంలో ఎలాంటి సందేహానికి తావులేదు అర్జున అంటూ చెప్తున్నారు. అంటే ఆ భగవంతుడి యొక్క మహిమలను, ఆ భగవంతుడి యొక్క దివ్య శక్తులను ఎవడైతే యథార్థముగా తెలుసుకోగలుగుతున్నారో అటువంటి వారికి నిశ్చలమైనటువంటి భక్తి కలుగుతుంది అని చెప్తున్నారు. ఆ నిశ్చలమైనటువంటి భక్తి ద్వారా వారు ఆ భగవంతునిలో ఏకమైపోతారు అని చెప్తున్నారు. ఈ విషయంలో ఎలాంటి సందేహానికి తావులేదు అర్జున అంటూ మనకి తెలియచేస్తున్నారు. అలాగే ఈ భగవద్గీతలోని అంటే 10వ అధ్యాయంలోని 8 నుండి 11 వరకు ఉండేటువంటి ఈ 4 శ్లోకాలులో ఆ భగవద్గీత యొక్క సారమంతా కూడా పొందుపరచబడింది అని చెప్తారు. అందుకే ఈ 4 శ్లోకాలని చతుశ్లోకే భగవద్గీత అని పిలుస్తారు. ఈ 4 శ్లోకాలు కూడా, ఈ 4 శ్లోకాలలో ఇక్కడ గీత యొక్క సారాంశం అంతా కూడా బోధించబడింది అని చెప్తుంటుంటారు. మరి ఏమిటి అవి అంటే, ఈ మొదటి 8వ శ్లోకం, 10వ అధ్యాయంలోని 8వ ఈ శ్లోకంలో ఆయన చెప్తూ ఉన్నారు, అహం సర్వస్య ప్రభవో మత్త సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావ సమన్వితాః. ఆయన చెప్తున్నారు, నేనే సమస్త సృష్టికి మూల ఉత్పత్తి స్థానమును. సో ఇంతకుముందు చెప్పాం కదా, బ్రహ్మే ఆయన ద్వారా వచ్చారు. ఆయన అదే అంటున్నారు, నేనే సమస్త సృష్టికి మూల ఉత్పత్తి స్థానమును, నా వల్లనే సమస్తము నడుస్తూ ఉన్నది. దీనిని పూర్ణంగా తెలుసుకున్న జ్ఞానులు
నన్ను అత్యంత భక్తి విశ్వాసములతో ఆరాధిస్తారు. అంటే ఆ భగవంతుడి యొక్క ఐశ్వర్యాలు, ఆ భగవంతుడి యొక్క విభూతులను తెలుసుకోవడం వల్ల మనకి కలిగేటువంటి ఫలితం ఏమిటి అనే విషయాన్ని ఇక్కడ తెలియజేస్తున్నారు ఈ శ్లోకంలో. ఎవరైతే ఆ భగవంతుడి యొక్క ఐశ్వర్యాలను తెలుసుకోగలుగుతున్నారో, ఏమిటి మరి అంటే ఆ భగవంతుడే ఈ సృష్టికి మూల ఉత్పత్తి స్థానము, ఆ భగవంతుడు నుండే ఈ సమస్తము నడుస్తూ ఉన్నది అనేటువంటి విషయాన్ని సంపూర్ణంగా తెలుసుకున్నటువంటి జ్ఞానులు ఆ భగవంతుణ్ణి అత్యంత భక్తి విశ్వాసాలతో ఆరాధిస్తారు అని చెప్తూ ఉన్నారు. అంటే ఇక్కడ మనం ఆయన్ని గురించి తెలుసుకోవడం వల్ల కలిగేటువంటి నమ్మకం, విశ్వాసాలు, భక్తిలో ఏర్పడేటువంటి నమ్మక విశ్వాసాలని చెప్తున్నారు ఆయన. ఇంకా ఆయన చెప్తూ ఉన్నారు, మచ్చిత్తామద్గత ప్రాణ బోధయంత పరస్పరం కథయంతచ్చ మాం నిత్యం తుష్యంతి చ రమంతి చ. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, శుద్ధ భక్తులు మనసు నాయందే లగ్నం చేసి వారి జీవితాలను శరణాగతితో నాకే అర్పించి ఎల్లప్పుడూ నాయందే సంతుష్ణులై ఉంటారు. ఒకరికి ఒకరు నా గురించి తెలుపుకుంటూ మరియు నా వైభవాలను గురించి చర్చించుకుంటూ అత్యంత తృప్తిని, పరమ ఆనందమును అనుభవిస్తూ ఉంటుంటారు అని చెప్తున్నారు. అంటే ఇక్కడ ఈ శ్లోకంలో మరి శుద్ధ భక్తులు ఏం చేస్తారు, శుద్ధ భక్తులు అంటే ఏమిటి, ఎవరు శుద్ధ భక్తి అంటే ఏమిటి అంటే ఆ భగవంతుడి యందే మనసును లగ్నం చేసి వారి జీవితాలను ఆ శరణాగతితో భగవంతుడికే అర్పించి ఎల్లప్పుడూ ఆ భగవంతుడి యందే సంతుష్టులై ఉండి ఒకరికొకరు ఆ భగవంతుని గురించి తెలుపుకుంటూ ఆ భగవంతుని యొక్క లీలలు చర్చించుకోవడం ద్వారా, ఆ భగవంతుడి యొక్క వైభవాలను గురించి చర్చించుకోవడం ద్వారా అత్యంత తృప్తిని మరియు ఆనందాన్ని, అత్యంతమైనటువంటి ఆనందాన్ని అనుభవిస్తూ ఉంటుంటారు. అంటే ఆ భగవంతుడి యొక్క వైభవాలను, విభూతులను చర్చించుకుంటూ వారు అత్యంతమైనటువంటి ఆనందాన్ని, తృప్తిని పొందుతూ ఉంటుంటారు అని చెప్తున్నారు. అదియే శుద్ధ భక్తి అని తెలియచేస్తూ ఉన్నారు. శుద్ధ భక్తి మరి ఆ భగవంతుణ్ణి ఆ అనన్యమైనటువంటి భక్తితో, సో ఇంతకుముందు చెప్పినటువంటి ఆ 9వ శ్లోకంలో విశుద్ధ భక్తుల యొక్క లక్షణాలు అంటే విశుద్ధ భక్తి చెప్పారు. మరి అటువంటి ఆ భక్తి ఎవరికి కలుగుతుంది అనేటువంటి అంశాన్ని ఈ 10వ శ్లోకంలో ఆయన చెప్తూ ఉన్నారు. తేషాం సతత యుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధి యోగం తం ఏన మాముపయాంతి తే. సో ఇంకా ఆయన చెప్తున్నారు, ప్రేమపూర్వక భక్తితో సదా నన్ను సేవించే వాళ్లకు నేను బుద్ధి యోగాన్ని ప్రసాదిస్తాను, దానిచే వారు నన్ను చేరుకోగలుగుతారు అంటూ చెప్తున్నారు. అంటే ఎవరైతే ప్రేమపూర్వకమైనటువంటి భక్తితో ఆ భగవంతుణ్ణి సేవిస్తూ ఉంటుంటారో, ఆ భగవంతుణ్ణి ఆరాధిస్తూ ఉంటుంటారో అటువంటి వాళ్ళకి ఆ భగవంతుణ్ణి చేరుకోవడానికి కావలసినటువంటి తెలివితేటలను, ఆ బుద్ధి యోగం అనేటువంటి దాన్ని, అంటే ఇక్కడ ఆయన చెప్తున్నారు ఆ భగవంతుణ్ణి చేరుకోవడానికి కావలసినటువంటి ఆ భక్తిని, ఆ కృష్ణ భక్తి భావనలో పనిచేయడాన్ని, ఇక్కడ కృష్ణ భక్తి భావనలో పనిచేయడమే బుద్ధి యోగము అని తెలుపుతుంది. కాబట్టి అటువంటి మహోన్నతమైనటువంటి బుద్ధి అంటే మేధస్సుని ఆయన తన యొక్క భక్తులకు ఇస్తాను, అంటే ఆ శుద్ధ భక్తులకు ఇస్తాను అని చెప్తూ ఉన్నారు ఇక్కడ. సో కాబట్టి ఎవరైతే ప్రేమపూర్వక భక్తితో సదా ఆ భగవంతుణ్ణి సేవిస్తూ ఉంటారో వారికి ఆ కృష్ణ భక్తి భావనలో పనిచేసేటువంటి అనగా బుద్ధి యోగాన్ని ఆయనే ఇస్తున్నారు. దాని ద్వారా, ఆ బుద్ధి యోగం ద్వారా వారు ఆ భగవంతుణ్ణి చేరుకోగలుగుతారు అని చెప్తున్నారు. మరి ఇంకా ఈ జీవులు
ఈ అజ్ఞానం నుండి ఎలా బయటపడతారు అనేటువంటి విషయాన్ని ఈ 11వ శ్లోకంలో తెలియచేస్తూ ఉన్నారు కృష్ణ భగవానులు. సో ఇక్కడ తేషామేవానుకంపార్థం అహమజ్ఞానజం తమః నాశయామ్యాత్మభావస్థో జ్ఞానదీపేన భాస్వత. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, నేను వారి మీద కరుణ చూపడానికి వారి హృదయములోనే ఉండి అజ్ఞానం వల్ల కలిగిన అంధకారాన్ని తేజోవంతమైన జ్ఞానదీపంతో నశింపచేస్తాను. ఎవరైతే ఆ శుద్ధ భక్తులు ఉన్నారో ఆ శుద్ధ భక్తులు వారు ఆ ప్రేమపూర్వకమైనటువంటి భక్తితో సదా ఆయనని పూజిస్తే, ఆ శుద్ధ భక్తులు ఆయన్ని పూజించేటువంటి ఆ బుద్ధి యోగాన్ని ఆయనకి కలగజేసి అటువంటి ఆ శుద్ధ భక్తుల మీద ఆయన ప్రేమ చూపుతూ, ఆ కరుణ చూపుతూ, జాలి చూపుతూ ఆ వారి హృదయాలలోనే ఉన్నటువంటి ఆయన ఆ వారిలో కలిగినటువంటి ఆ అజ్ఞానం అనేటువంటి అంధకారాన్ని జ్ఞానము అనేటువంటి తేజోవంతమైనటువంటి ఆ దీపం ద్వారా ఆ అజ్ఞానాన్నంతా పారదోలుతాను నేను. నా భక్తుల హృదయాలలో నేను ఉండి వారిలో కలిగినటువంటి ఆ అజ్ఞానం ఏదైతే ఉందో ఆ అజ్ఞానాన్ని జ్ఞానము ద్వారా తొలగించి వారిని ప్రకాశింపచేస్తాను నేను. వారిని జ్ఞాన దీపంతో నేను ప్రకాశింపచేస్తాను. వారిలో ఉండేటువంటి ఆ అజ్ఞానం అనేటువంటి చీకటిని నేను ప్రారదోలుతాను వారి హృదయాలలో ఉన్నటువంటి నేను అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నారు ఇక్కడ. సో ఆ విధంగా ఆ భగవంతుడు ఆ 4 శ్లోకాల్లో ముఖ్యమైనటువంటి అంశాలని మనకి తెలియచేయడం జరిగింది. ఇక అవి విన్న తర్వాత ఆ అర్జునుడు ఈ విధంగా మరలా అంటూ ఉన్నాడు ఆ కృష్ణ భగవానుల వారు. అర్జున ఉవాచ పరం బ్రహ్మ పరం తామ పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్యం ఆదిదేవమజం విభుం ఆహుస్త్వా మృషయ సర్వే దేవర్షి నారదస్తతా అసితో దేవలో వ్యాసః స్వయం చైవ బ్రవీషి మే. సో అర్జునుడు ఈ విధంగా అంటూ ఉన్నాడు. అవన్నీ చెప్పిన తర్వాత కృష్ణ భగవానులు వారు చెప్పిన తర్వాత అర్జునుడు అంటూ ఉన్నాడు, నీవు దేవదేవుడవు, పరంధాముడవు, పరిశుద్ధుడవు, సంపూర్ణ సత్యము నీవే, శాశ్వతమైన వాడవు నీవే. నీవు ఆది పురుషుడవు, అతీంద్రియుడవు, పుట్టుక లేనివాడవు, సర్వవ్యాప్తకుడవు నీవే. నారదుడు, అసితుడు, దేవలుడు, వ్యాసుడు వంటి గొప్ప ఋషులు అందరూ నీ గురించిన ఈ సత్యమును ధృవపరిచినారు. ఇప్పుడు నీవు స్వయంగా దీనిని నాకు ప్రకటిస్తున్నావు కృష్ణ అంటూ అర్జునుడు ఆ భగవంతుణ్ణి అర్థం చేసుకున్నటువంటి విషయాన్ని, అంటే ఏ విధంగా ఆ అర్జునుడు కృష్ణ భగవానుల వారిని అర్థం చేసుకున్నాడో ఆ విషయాన్ని ఇక్కడ తెలియజేస్తున్నాడు. సో అందరూ కూడా ఆ భగవంతుణ్ణి ఈ విధంగా అర్థం చేసుకున్నప్పుడు ఆ భగవంతుడు అందరికీ కూడా అవగాహన అవుతాడు. ఆయన అంటున్నాడు, అర్జునుడు ఆ భగవంతుణ్ణి అర్థం, నీవే దేవదేవుడవు, నీవే పరంధాముడవు, పరిశుద్ధుడవు, సంపూర్ణమైనటువంటి సత్యము నీవే, శాశ్వతమైన వాడివి, నశింపు లేనటువంటి వాడవు నీవే. నీవే ఆది పురుషుడవు, మొదటి నుంచి ఉన్నటువంటి వాడవు నీవే. అతీంద్రుడు, ఇంద్రియాలకు గోచరించినటువంటి వాడివి నీవే. పుట్టుక లేనటువంటి వాడివి, సర్వము వ్యాపించి ఉన్నటువంటి వాడవు నీవే. ఈ విషయాన్ని అంతకు ముందున్నటువంటి అనుభవపూర్వక జ్ఞానాన్ని పొందినటువంటి మహర్షులు, గొప్ప గొప్ప మహర్షులైనటువంటి దేవర్షుడైనటువంటి ఆ నారదుడు, అసితుడు, దేవలుడు, వ్యాసుడు వంటి గొప్ప గొప్ప మహర్షులందరూ కూడా నీ గురించిన ఈ సత్యాన్ని ఇంతకు ముందే వివరించారయ్యా. ఇప్పుడు అదే విషయాన్ని నీవు నాకు స్వయంగా ప్రకటిస్తున్నావు అని ఆ భగవంతుణ్ణి అర్జునుడు ఏ విధంగా అర్థం చేసుకున్నాడో, అంటే ఇక్కడ అర్జునుడు కృష్ణుణ్ణి యొక్క అనుగ్రహం చేత తన భావాన్ని
వ్యక్తపరచగలుగుతూ ఉన్నాడు. ఆయన్ని ఆ విధంగా అర్థం చేసుకున్నాడు. ఆయన యొక్క అనుగ్రహం ద్వారా ఆయన ఆ విధంగా మనం కూడా భగవద్గీతను ఈ విధంగా అర్థం చేసుకోవాలి అంటే ఈ శ్లోకాల్లో ఉండేటువంటి మాటలను ప్రతి ఒక్కరు కూడా తప్పక స్వీకరించవలసినటువంటి విషయమే. సో ఇది అవగాహన అయినటువంటి అప్పుడు మాత్రమే ఆ దేవదేవుడైనటువంటి భగవంతుడు అందరికీ అవగాహన అయ్యేటువంటి అవకాశం ఉంటుంది. ఇంకా ఆయన అంటున్నాడు, సర్వమేతదృతం మన్యే యన్మాం వదసి కేశవ నహి తే భగవన్ వ్యక్తిం విదుర్దేవా నదానవాహ. ఓ కేశవ, నీవు నాకు చెప్పిందంతా సత్యమని నా సంపూర్ణ విశ్వాసము. ఇంకా అంటున్నాడు అర్జునుడు, ఆయన అర్థం చేసుకున్నటువంటి ఆ విషయాలు చెప్పి అంతకుముందు ప్రామాణికులు చెప్పినటువంటి విషయాలు చెప్పిన తర్వాత ఇంకా అంటున్నాడు, ఓ కేశవ, నీవు నాకు చెప్పిందంతా సత్యమని నా సంపూర్ణ విశ్వాసం. నీవు చెప్పిన ప్రతి విషయం కూడా నేను విశ్వసిస్తున్నాను. అది నేను పూర్తి నమ్మకంతో నేను నమ్ముతున్నాను. దేవతలు దానవులు కూడా నీ నిజ స్వరూపమును ఎరుగరు అని ఆ అర్జునుడు తను ఏ విధంగా భగవంతుణ్ణి అర్థం చేసుకున్నాడో ఆ విషయాన్ని చెప్తున్నాడు. ఇంకా అంటున్నాడు ఆయన, స్వయమేవాత్మనాత్మానం వేత్తత్వం పురుషోత్తమ భూత భావన భూతేశ దేవదేవ జగత్పతే. ఓ పురుషోత్తమ, నీవు సమస్త భూతాలకు మూలకారకుడవు. అంటే ఈ జీవులన్నిటికీ కూడా నీవే మూలకారకుడవు, అధిపతివి. దేవతలందరకు దేవదేవుడవు నీవే, జగత్తంతటికి నాదుడవు నీవే. నిన్ను గురించి నీవే స్వయంగా తెలుసుకుంటున్నావు. అంటే సాధారణంగా పూర్వీకులుగా ఉండేటువంటి వారు, మన పెద్దలు ఉన్నారనుకోండి, వారి గురించి వారు చెప్తేనే మనం అవగాహన చేసుకోగలుగుతాం. మనం దాన్ని తెలుసుకోవాలి అంటే ఎంతో పరిశోధనలు చేయాల్సి, వారిని గురించి తెలుసుకోవడానికి చాలా ప్రయత్నం చేయాల్సి ఉంటుంది. ఆ విషయాన్ని తెలిసినటువంటి వాడు ఆయనే కనుక ఆ విషయాన్ని తెలిస్తే మాత్రమే తెలుస్తుంది, ఆయన చెప్తే మాత్రమే తెలుస్తూ ఉంటుంది. సో కాబట్టి నీవే స్వయంగా ఆ విషయాలని ప్రకటిస్తున్నావు కదా అంటున్నాడు అర్జునుడు. ఇంకా అంటున్నాడు అర్జునుడు, ఓ కృష్ణ, ఓ యోగేశ్వర, నేను నిన్ను నిరంతరము ఎలా స్మరించగలను, ఎలా తెలుసుకోవాలి? ఓ దేవదేవ, ఏ ఏ స్వరూపాలలో నిన్ను గుర్తు చేసుకోగలను అంటూ అడుగుతూ ఉన్నాడు. సో అంటే ఆ భగవంతుణ్ణి నిరంతరం స్మరించాలి. ఎలా స్మరించాలి నిన్ను నేను ఎలా తెలుసుకోవాలి? మరి ఏ ఏ స్వరూపాలలో నిన్ను నేను గుర్తు చేసుకోగలను అంటూ ఈ విశ్వంలో ఉండేటువంటి ఆయన యొక్క విభూతులను గురించి అర్జునుడు తెలుసుకోగోరిన వాడై అడుగుతూ ఉన్నాడు. ఇంకా అంటున్నాడు, ఓ జనార్దన, నీ యొక్క దివ్య మహిమలను మరియు అవతారాలను మరలా విస్తారంగా వివరింపుము. నీ వచనామృతము వింటూ ఉంటే ఎన్నటికీ తనివి తీరదు అంటూ ఆ అర్జునుడు కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నాడు. ఎందుకంటే ఇంతకు ముందు ఆ భగవంతుడు వివరించినటువంటి అంశాలని ఇక్కడ మరీ సులభతరంలో ఇక్కడ తెలియజేస్తాడు. దాన్నే అడుగుతున్నాడు. ఆయన చెప్పినటువంటి విషయాలని మరొక్కసారి నీ యొక్క దివ్యమైనటువంటి మహిమలను అవతారాలను మరలా విస్తారంగా వివరింపుము. ఎందుకంటే నీ వచనామృతం, ఆయన యొక్క వచనాలు అమృతంలాగా, ఆయన యొక్క మాటలు, ఆయన యొక్క పలుకులు అమృతం లాగా ఉన్నాయి అని చెప్తున్నారు. నీ వచనామృతం వింటూ ఉంటే ఎన్నటికీ తనివి తీరదు. సో సాక్షాత్తు అక్కడ భగవంతుడే చెప్తూ ఉన్నాడు. సో మరి ఆ భగవంతుడు పలికేటువంటి ఆ పలుకులు వింటూ ఉంటే ఆయనకి ఇంకా ఇంకా వినాలి అనిపిస్తుంది అని అంటుంటారు. సాధారణంగా ఒక గొప్ప ఆత్మానుభూతి పొందినటువంటి మహానుభావులు మనకి ఆ భగవంతుని యొక్క విభూతుల గురించి చెప్తుంటే ఎంతో ఆతృతంగా వింటూ ఉంటాం మనం. మరి అటువంటిది సాక్షాత్తు ఆయన యొక్క విభూతుల గురించి ఆయన ద్వారానే వింటూ ఉన్నాడు అర్జునుడు. మరి ఆయన ద్వారా వింటూ ఉన్నటువంటి వాటికి ఇంకా ఎంతటి మహత్యం ఉంటుంది. ఎందుకంటే ఇంకా ఎవరైనా సెకండ్ పర్సన్ చెప్తే అట్లా కదా అని చెప్తారు. మరి ఇక్కడ సాక్షాత్తు ఆయనే చెప్తూ ఉన్నారు. సో కనుక ఆయన అంటున్నాడు ఇక్కడ, నీ వచనామృతం వింటూ ఉంటే
ఎన్నటికీ తనివి తీరడం లేదయ్యా. నీవు చెప్తూ ఉంటే ఇంకా ఇంకా వినాలి అని అనిపిస్తూ ఉంది. ఈ విశ్వంలో నీవు ఏ విధంగా ఉన్నావు, ఏ ఏ రూపాలలో ఉన్నావు, ఏ ఏ అవతారాలలో ఉన్నావు, నీ మహిమలు నీ వైభవాలను గురించి మరొకసారి నాకు విస్తారంగా తెలపవయ్యా అంటూ ఆ అర్జునుడు కృష్ణ భగవానుల వారిని వేడుకోవడం జరుగుతుంది. ఇక ఆ విధంగా ఆయన అడిగినాక కృష్ణ భగవానుల వారు చెప్తూ ఉన్నారు. శ్రీ భగవానువాచ హంతతే కథయిష్యామి దివ్యా హ్యాత్మ విభూతయః ప్రాధాన్యత కురు శ్రేష్ఠ నాస్త్యంతో విస్తరష్యమి. సో శ్రీకృష్ణ భగవానుల వారు ఈ విధంగా అంటున్నాడట, ఓ అర్జున, నా దివ్య వైభవాలను గురించి అలాగే చెప్తాను. ఎందుకంటే ఆ అర్జునుడు ఆ భగవంతుడి యొక్క ప్రియ శిష్యుడు, స్నేహితుడు, శుద్ధ భక్తుడు కూడాను. సో అందుకే అంటున్నాడు, ఆయన అడిగాడు కదా, తన భక్తుడు ఏది అడిగితే చేస్తూ ఉన్నాడు. సో ఓ అర్జున, నా దివ్య వైభవాలను గురించి అలాగే చెప్తాను. నా విభూతులకు అంతం లేనివందువల్ల ముఖ్యమైనటువంటి వాటిని వివరిస్తాను. ఎందుకంటే అక్కడ చెప్తున్నారు ఆయన, ఆ భగవంతుడి యొక్క విభూతులు అంతం లేనంటూ అనంతంగా ఉండేటువంటివి, అంతం లేనటువంటివి. సో కాబట్టి అవన్నీ చెప్పాలి అంటే ఎక్కడ చెప్పి ఎక్కడ ప్రారంభమవుతుందో ఏది కూడా తెలుసుకోలేనట్టు. సో కాబట్టి ఆయన చెప్తున్నారు ఇక్కడ, నా యొక్క విభూతులు అనంతమయ్యా, అందువల్ల వాటిలో కొన్ని ముఖ్యమైనటువంటి వాటిని నేను నీకు తెలియచేస్తాను, విను అర్జున అంటూ చెప్తున్నాడు. అహమాత్మా గుడాకేశ సర్వభూతాశయస్థితః అహమాదిత్య మధ్యం చ భూతానామంత ఏవ చ. సో ఆయన అంటున్నాడు, ఓ అర్జున, నేను సర్వభూతముల హృదయములలో కూర్చుని ఉన్న పరమాత్మను, నేనే సర్వ ప్రాణుల ఆది, మధ్యము మరియు అంత్యము. అంటే ఆ జీవులన్నీ ఉత్పత్తి కావడానికి, అవి స్థితి పొందడానికి, అంత్యము చివరికి అవి ప్రళయకారణ అంటే చివరికి నశించిపోవడానికి అన్నిటికీ కూడా నేనే అని, ఆయనే అని చెప్తున్నారు. ఆ భగవంతుని యొక్క ద్వారానే అనేకమైనటువంటి కోట్లమైనటువంటి ఈ బ్రహ్మాండాలు వస్తాయి అని చెప్తుంటారు. మహావిష్ణువు మనం ఇంతకుముందు చెప్పుకున్నాం, 3 విష్ణు రూపాలు. మహావిష్ణువు, ఆయన నుండి వచ్చేటువంటి నెక్స్ట్ ప్రతి ఈ కోట్లుగా వచ్చేటువంటి ఈ బ్రహ్మాండాల్లో ప్రతి బ్రహ్మాండంలోనూ కూడా ఆ గర్భోదక సాయి విష్ణువు దీన్ని వ్యక్తం చేస్తూ ఉంటారు. ఆగా ఆ ప్రతి బ్రహ్మాండంలో ఉండేటువంటి జీవులలోకి మరలా ఆ క్షీరోదక సాయి విష్ణు వెళ్తుంటారు. సో అదే చెప్తున్నారు, అందరి హృదయాలలో సర్వభూతాలు అంటే సర్వ జీవుల యొక్క హృదయాలలో కూర్చున్నటువంటి పరమాత్మను నేనే సర్వ ప్రాణులకు ఆది, మధ్యము మరియు అంత్యము అని ఆ భగవానుల వారు తెలియచేస్తూ ఉన్నారు. తెలియచేస్తూ ఇంకా చెప్తున్నారు, ఆయన ఈ సృష్టిలో ఆయన ఎలా ఉన్నారు అనేటువంటి ఆయనకు విభూతుల గురించి అడిగారు కదా. అందులో కొన్ని శోభామయమైనటువంటి రూపాలలో కేవలము ప్రధానమైనటువంటి వాటినే నీకు చెప్తాను అన్నారు కదా. సో అటువంటి ఆ ప్రధానమైనటువంటి ముఖ్యమైనటువంటి ఆ విభూతులను ఆయన తెలియచేస్తూ ఉన్నారు. ఆదిత్యా నామహం విష్ణు జ్యోతిషాం రవిరంశుమాన్ మరీచిర్మరుతామస్మి నక్షత్రానామహం శశి. సో ఆయన చెప్తున్నారు ఇక్కడ, ఆదిత్యులలో నేను విష్ణువును, అలాగే తేజస్సులలో నేను ప్రకాశవంతమైనటువంటి సూర్యుడిని, మరుత్తులలో మరీచిని నేను, మరియు ఆకాశ నక్షత్రాలలో చంద్రుడను నేను అంటూ ఆయన చెప్తున్నారు. అంటే ఇక్కడ ఆ 12 ఆదిత్యులలో కృష్ణ అంటే ఆ విష్ణువు ప్రధానుడు అని చెప్తున్నారు. అలాగే ఆకాశంలో ప్రకాశించేటువంటి వాటిలో ప్రధానమైనటువంటిది సూర్యుడు, ఆ సూర్యుడు ఆయన అని చెప్తున్నారు. అలాగే ఇంకా అంతరిక్షంలో
50 రకాలైనటువంటి వాయువులు వీస్తూ ఉంటుంటాయి అని చెప్తుంటారు. ఆ గాలులన్నింటినీ కూడా నియంత్రించేటువంటి దేవత మరీచి అని చెప్తారు. ఆ మరీచి ఇక్కడ ఆ శ్రీకృష్ణ భగవానుల వారి యొక్క ప్రసిద్ధి అంటే ఇక్కడ ప్రాతినిధ్యంగా చెప్తూ ఉన్నారు. అలాగే ఆయన ఇంకా చెప్తున్నారు, ఆకాశ నక్షత్రాలలో చంద్రుడను నేను, నక్షత్రానామహం శశి అని చెప్తున్నారు. అంటే ఆ నక్షత్రాలు రాత్రి వేళలో అత్యంత ప్రధానంగా ఉండేటువంటి వాడు చంద్రుడు. సో ఆ చంద్రుడిని ఆయన అని తెలియచేస్తూ ఉన్నారు ఇక్కడ. ఇంకా చెప్తున్నారు ఆయన, వేదానాం సామవేదోస్మి దేవానామస్మి వాస్తవః ఇంద్రియానాం మనశ్చాస్మి భూతానామస్మి చేతన. ఇంకా ఆయన చెప్తున్నారు, వేదములలో నేను సామవేదమును, దేవతలలో నేను స్వర్గరాజు ఇంద్రుడను, ఇంద్రియములలో నేను మనస్సుని, జీవులలో నేను ప్రాణమును అంటే చైతన్యాన్ని నేను అంటూ ఇక్కడ ఆయన ముఖ్యంగా ఆ భౌతిక పదార్థానికి ఆత్మకు హరే కృష్ణ తేడా ఏమిటంటే, జీవుడికి ఇక్కడ ఉన్నట్లు చైతన్యం ఉన్నట్లుగా ఇతర పదార్థాలకు ఉండదు, ఆ భౌతిక పదార్థానికి ఉండదు. కాబట్టి ఆ జీవులలో ఉండేటువంటి ప్రాణం చైతన్యాన్ని నేను అంటూ చెప్తూ ఉన్నారు ఆయన. ఇంకా చెప్తున్నారు ఆయన, రుద్రాణం శంకరచ్చాస్మి విత్తేషో యక్షరక్షసాం వసూనాం పావకచ్చాస్మి మేరు శిఖరిణామహం. ఆయన అంటున్నారు, సమస్త రుద్రులలో శివుడను నేను, యక్ష రాక్షసులలో ధనపతి కుబేరుడను నేను, వసువులలో అగ్నిని నేను, మరియు పర్వతాలలో మేరు పర్వతాన్ని నేను అంటూ చెప్తున్నారు. అంటే ఇక్కడ ఆ 11 మంది రుద్రులలో, ఏకాదశ రుద్రులు అని చెప్తారు, 11 మంది రుద్రులలో శివుడు ఆయన అని చెప్తూ ఉన్నారు. అలాగే ఇక ఆ యక్ష రాక్షసులలో ఆ ధనానికి అధిపతిగా ఉండేటువంటి కుబేరుడు ఆయన అని చెప్తున్నారు. అలాగే వసువులలో అగ్ని అని, పర్వతాలలో మేరు పర్వతము ఆయన అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, పురోదసాంచ ముఖ్యం మాం విద్ధి పార్థ బృహస్పతిం సేనానీనామహం స్కందః సరసామస్మి సాగరః. ఆయన చెప్తున్నారు, ఓ అర్జున, పురోహితులలో ముఖ్యుడైనటువంటి బృహస్పతిగా నన్ను తెలుసుకొనుము. ఆ పురోహితులలో దేవతల యొక్క ఇంద్రరాజు దగ్గర ఉండేటువంటి ముఖ్య పురోహితుడైనటువంటి ఆ బృహస్పతిగా ఆయన్ని తెలుసుకోమంటున్నారు. అలాగే సేనాపతులలో నేను కార్తికేయుడును, ఆ దేవతల యొక్క సేనాలకి అధిపతిగా ఉండేటువంటి వాడు ఆ శివపార్వతుల కుమారుడైనటువంటి కార్తికేయుడు ఆయన అని చెప్తున్నారు. మరియు జలాశయాలలో నేను సముద్రం అని తెలుసుకొనుము అంటూ అన్నారు. ఇంకా చెప్తున్నారు ఆయన, మహర్షీనాం భృగురహం గిరామస్మ్యకమక్షరం యజ్ఞానాం జప యజ్ఞోస్మి స్థావరానాం హిమాలయః. ఇంకా ఆయన చెప్తూ ఉన్నారు, మహర్షులలో నేను భృగు మహర్షిని, దివ్య ధ్వనులలో నేను ఓంకారమును, యజ్ఞములలో నేను జపనామమును, స్థావరములలో నేను హిమాలయాలను, స్థిరంగా ఉండేటువంటి వాటిలో ఆయన హిమాలయాలను ఆయన అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, అశ్వత్థ సర్వ వృక్షాణం దేవర్షీణాం చ నారతః గంధర్వాణాం చిత్రరథః సిద్ధానాం కపిలో మునిః. సో ఆయన చెప్తున్నారు, అన్ని వృక్షాలలో నేను అశ్వత్థ వృక్షమును అని చెప్తున్నారు. అలాగే దేవర్షులలో ఆయన నారదుడు అని చెప్తున్నారు, గంధర్వులలో చిత్రరథుడు అని చెప్తున్నారు. అలాగే సిద్ధ పురుషులలో ఆయన కపిల ముని అని చెప్తున్నారు. అత్యంత ఎత్తైనటువంటి సుందరమైనటువంటి వృక్షాలలో ఆ అశ్వత్థ వృక్షము ఒకటి అని చెప్తారు, రావి చెట్టు మనం అందరూ పూజించి. సో కనుక ఆయన ఆ రావి చెట్టు ఆయన అని చెప్తూ ఉన్నారు. అలాగే దేవతల్లో కూడా వారు అంటే నారదుడిని నారదుడు దేవర్షి అని చెప్పబడేటువంటి ఆ నారదుడు ఆయన అని చెప్తున్నారు. అలాగే
గంధర్వం లోకంలో ఆ సుందరంగా గానం చేసేటువంటి జీవులతో నిండి ఉంటుంది అని చెప్తూ ఉంటారు. అందులో ఆ గంధర్వ చిత్రరథుడు అనేటువంటి వాడు చాలా మధురంగా గానం చేయగలిగేటువంటి వాడు అని చెప్తున్నారు. ఆ గంధర్వులలో ఆయన చిత్రరథుడు అని చెప్తున్నారు. అలాగే సిద్ధ పురుషులలో ఆయన కపిల ముని అని చెప్తూ ఉన్నారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, అశ్వములలో అమృతం కొరకు సముద్రాన్ని చిలికినప్పుడు పుట్టిన ఉచ్చైశ్రవము నేను. అలాగే గజరాజులలో ఐరావతము ఆయన అని చెప్తున్నారు. మనుషులలో రాజును ఆయనని తెలుసుకోమని చెప్తున్నారు ఆ అర్జునుడితో. ఇంకా చెప్తున్నారు, ఆయుధానామహం వజ్రం దేను నామస్మి కామదుక్ ప్రజనశ్చాస్మి కందర్పః సర్పనామస్మి వాసుకి. ఆయుధములలో నేను వజ్రాయుధమును, నేను గోవులలో సురభిని అంటే ఆ కామధేనువు అని చెప్తున్నారు. సంతాన ఉత్పత్తికి కారణములలో ప్రేమదేవత అయినటువంటి మన్మధుడు ఆయన అని చెప్తున్నారు. సర్పములలో వాసుకి ఆయన అని, వాసుకిని ఆయన అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, అనంతచాస్మి నాగానాం వరుణో యాదసామహం పితృనాం మర్యమా చాస్మి హరే కృష్ణ యమః సమయమాతామహం. అనేక పడగలు కలిగిన నాగులలో నేను అనంతుడను, జలవాసులలో నేను వరుణ దేవతను, పితృదేవతలలో నేను ఆర్యముడను, నియమాలను అమలు పరిచే వారిలో నేను యమధర్మరాజును అని చెప్తున్నారు. ఆ అనేక పడగలు కలిగినటువంటి నాగులలో అనంత శేషులు అని చెప్తాం, ఆయన అని చెప్తున్నారు. అలాగే ఆ జలవాసులలో మనకి జలాన్ని సమృద్ధంగా అందించేటువంటి ఆ వరుణ దేవత ఆయన అని చెప్తున్నారు. అలాగే ఆ పితృదేవతలలో పితృలోకాలకు అధిపతిగా ఉండేటువంటి ఆ ఆర్యముడు ఆయన అని చెప్తున్నారు. అలాగే నియమాలను సక్రమంగా అమలుపరిచేటువంటి శిక్షలు, మనం తప్పులు చేస్తూ ఉన్నప్పుడు ఆ శిక్షలను అమలుపరిచేటువంటి వాడుగా ఉండేటువంటి ఆ యమధర్మరాజు, యమలోకానికి అంటాం మనం. తప్పులు చేస్తే ఆ యమలోకానికి వెళ్ళి నరకంలో అక్కడ ఆయన విధించేటువంటి శిక్షలు అనుభవించాలి అని చెప్తుంటారు. సో ఆ విధంగా ఆ నియమాలను అమలుపరిచేటువంటి వాడు అయినటువంటి ఆ యమధర్మరాజు కూడా ఆయన యొక్క ప్రాతినిధ్యమే అని చెప్తూ ఉన్నారు. హరే కృష్ణ. ఇంకా చెప్తున్నారు ఆయన, ప్రహ్లాదచ్చాస్మి దైత్యానాం కాల కలయతామహం మృగానాం చ మృగేంద్రోహం వైనతేయచ్చ పక్షినాం. ఆయన ఇంకా చెప్తున్నాడు, దైత్య దానవులలో అంటే రాక్షసులలో నేను భక్త ప్రహ్లాదుడను, అన్నింటినీ నియంత్రించే వాటిలో నేను కాలమును, జంతువులలో నేను ఆ జంతు రాజు అయినటువంటి సింహము ఆయన అని చెప్తున్నారు. పక్షులలో ఆ పక్షి రాజు అయినటువంటి గరత్మంతుడు ఆయన అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, పవన పవతామస్మి రామ శస్త్రభృతామహం జుషానాం మకరచ్చాస్మి శ్రోతసామస్మి జహనవి. ఆయన ఇంకా చెప్తున్నాడు, పవిత్రం చేయు వాటిలో నేను వాయువును, ఆయుధదారులలో నేను రాముడిని, జలచరాలలో ముసలి ఆయన అని చెప్తున్నారు. ప్రవహించే నదులలో పవిత్ర గంగా నది ఆయన అని చెప్తూ ఉన్నారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, ఓ అర్జున, సమస్త చరాచర సృష్టికి నేనే ఉత్పత్తి, ఉనికి, అంతము. విద్యలన్నింటిలో నేను ఆధ్యాత్మిక విద్యను. సో మనం ఏదైతే నిన్న విద్యలన్నిటిలో వల్ల రాజుగా పిలువబడేటువంటి ఆధ్యాత్మిక జ్ఞానం ఆయన అని చెప్తూ ఉన్నారు. వాదించే వాళ్ళలో వాదాన్ని నేను అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, అక్షరాలలో అకారాన్ని నేను,
మాసాలలో నేను అంటే సమాసాలలో నేను ద్వంద్వ సమాసాన్ని నేను అని చెప్తున్నారు. నాశనము లేని కాలాన్ని సృష్టికర్తలలో నేను బ్రహ్మను అంటే ఈ సృష్టించబడేటువంటి ఆ బ్రహ్మను నేను అని చెప్తున్నారు. ఈ జీవులన్నిటికీ సృష్టించేటువంటి ఆ బ్రహ్మ ఆయన ప్రాతినిధ్యము అని చెప్తున్నారు ఇక్కడ. ఇంకా చెప్తున్నారు ఆయన, నేను సర్వాన్ని సంహరించే మృత్యువును, కలగబోయే సమస్తానికి మూలాన్ని నేను. ఇంకా ఆయన చెప్తున్నారు, స్త్రీలలో ఉండేటువంటి స్త్రీ వచనాలుగా చెప్పబడేటువంటి ఆ కీర్తి, సంపద, వాక్కు, జ్ఞాపక శక్తి, మేధ, ధైర్యము, ఓర్పు ఆయన అని చెప్తున్నారు ఇక్కడ. సో స్త్రీలలో ఉండేటువంటి గొప్ప లక్షణాలైనటువంటి ఆ కీర్తి, సంపద, వాక్కు, చక్కగా మాట్లాడగలిగేటువంటి నేర్పు, ఆ జ్ఞాపక శక్తి, మేధ, ఆ ధైర్యము, ఓర్పు, ఇవన్నీ కూడా ఆ భగవంతుడి యొక్క ప్రాతినిధ్యంగా చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, నేను సామవేద గానాలలో బృహత్సామముని, ఛందస్సులలో నేను గాయత్రిని, మాసాలలో నేను మార్గశిరాన్ని, మార్గశిర మాసము ఆయన అని చెప్తున్నారు. అలాగే ఋతువులలో వసంత ఋతువు ఆయన అని చెప్తున్నారు. ఎందుకంటే ఆహ్లాదకరంగా ఉండేటువంటి ఆ వృక్షాలన్నీ కూడా చిగురించేటువంటి ఆహ్లాదకరంగా కనిపించేటువంటి ఆ వసంత ఋతువు ఆయన అని చెప్తున్నారు. అలాగే నెలలలో మనకి ఆ నవంబర్, డిసెంబర్లో ఉత్తమమైనదిగా భావిస్తూ ఉంటుంటాం మనం. సో అటువంటి ఆ మార్గశిర మాసము ఆయన అని చెప్తున్నారు. అలాగే అతి వేడిగా కానీ అతి చల్లగా కానీ ఉండేటువంటి ఆ వసంత ఋతువు కూడా ఆయనని, ఆయన యొక్క ప్రాతినిధ్యాన్ని చెప్తూ ఉన్నారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, మోసములలో జూదాన్ని నేను, తేజోవంతులలో తేజమును నేను, విజేతల విజయాన్ని నేను, కృషి సలిపే వాళ్ళ యొక్క కృషిని నేను, బలవంతులలో బలాన్ని నేను అంటూ ఆయన యొక్క ప్రాతినిధ్యాన్ని ఇంకా చెప్తున్నారు. ఇంకా ఆయన అంటున్నాడు, వృష్ణీనాం వాసుదేవోస్మి, పాండవానాం ధనంజయ, మునీనామప్యహం వ్యాసః, కవినాము శనా కవి. యాదవులలో వాసుదేవుడను నేను, పాండవులలో అర్జునుడను నేను, మునులలో వ్యాసుడను, గొప్ప ఆలోచనా పరులలో శుక్రాచార్యుడను నేను అంటూ చెప్తున్నారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, దండో దమయతామస్మి, నీతిరస్మి జిగీషయతాం, మౌనం చైవాస్మి గుహ్యానాం, జ్ఞానం జ్ఞానవతామహం. సో ఇంకా ఆయన చెప్తున్నారు, ధర్మ విరుద్ధతను అణిచివేత మార్గాలలో నేను శిక్షను, దండో దమ యతామస్మి అని చెప్తున్నారు. అంటే ధర్మ విరుద్ధతకు చేసినప్పుడు అక్కడ విధించేటువంటి ఆ ధర్మ విరుద్ధతను అణిచివేసేటువంటి శిక్ష ఏదైతే ఉందో, ఆ మార్గాలలో ఏదైతే శిక్ష ఉందో దానిని నేను అని చెప్తున్నారు. అలాగే విజయం కోరుకునేటువంటి వారిలో ఆ విజయం కోసం చేసేటువంటి వ్యూహం ఆయన అని చెప్తున్నారు. రహస్యములలో మౌనము ఆయన అని చెప్తున్నారు. ఆ వివేకవంతులలో ఉండేటువంటి జ్ఞానము ఆ భగవంతుని యొక్క ప్రాతినిధ్యము అని చెప్తూ ఉన్నారు. ఇంకా ఆయన చెప్తున్నారు, యచ్చాపి సర్వభూతానాం బీజం తదహమర్జున, న తదస్తి వినాయత్ స్యాన్ మయా భూతం చరాచరం. ఓ అర్జున, ఇంకా నేను అన్ని జీవుల జన్మ కారణమైన విత్తనం, ఆయనే ఆది బీజము, ఆయన ఏం చెప్తున్నారు, కదిలే లేదా కదలని ఏ జీవి అయినా నేను లేకుండా ఉనికిలో ఉండదు అంటూ ఆ భగవంతుని యొక్క ప్రాతినిధ్యాన్ని ఆయన ఇక్కడ తెలియచేస్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, నాంతోస్తి మమ దివ్యానాం విభూతీనాం పరం తప, ఏషతుద్దేశత్ ప్రోక్తో విభూతేర్విస్తరో మయా. ఓ శత్రుంజయుడా, నా దివ్య రూపములకు అంతం లేదు. నేను నీతో చెప్పినదంతా నా యొక్క అనంత విభూతుల యొక్క సూచన మాత్రమే.
ఏదైతే నేను ఇప్పుడు నీకు తెలియచేశానో ఇవన్నీ కూడా నా యొక్క అంతం లేని ఆయన యొక్క విభూతులకు ఆయన భాగవతంలో చెప్తుంటారు. ఆయన యొక్క అవతారాలు తీసుకున్నటువంటి రూపాలకు అవతారాలకి లెక్కలేనన్ని అవతారాలు ఉన్నాయని చెప్తుంటారు. ఆ విధంగా ఆయన చెప్తున్నారు ఇక్కడ ఆయన యొక్క దివ్య రూపములకు అంతమే లేదు. అందుకే నేను ఏదైతే నీకు వివరించానో కొన్ని శోభామయమైనటువంటి కొన్ని ప్రాతినిధ్యాలను మాత్రమే నేను తెలియచేశాను. అంటే ఒక మహాగ్రంథం ఉన్నట్లయితే ఆ గ్రంథంలో మనకి ఏముంటుంది, సూచికగా ముందు విషయ సూచిక ఉంటుంది. అదే మాదిరిగా ఆ భగవంతుని యొక్క దివ్యం అనంతంగా ఉండేటువంటి, అంతం లేకుండా ఉండేటువంటి ఆయన యొక్క విభూతులలో కొన్ని, ఆయన ఆ భగవంతుని యొక్క విభూతులను కొన్ని సూచన మాత్రమే ఇక్కడ మనకి చెప్పాను అని అర్జునుడితో చెప్తూ ఉన్నారు. ఇంకా ఆయన చెప్తున్నారు, యద్యద్ విభూతి మత్సత్వం శ్రీమదూర్జితమేవ వా తత్ తత్ దేవ గచ్చత్వం మమ తేజోష సంభవం. ఆయన అంటున్నారు, ఈ లోకంలో ఐశ్వర్యవంతమైనవి, సుందరమైనవి, మహిమ కలవి అయిన సమస్త సృష్టులు కేవలము నా తేజస్సులోని ఒక అంశము నుండే ఉద్భవించినవని తెలుసుకోనము అర్జున అంటూ చెప్తున్నారు. సో ఇక్కడ ఈ ఆధ్యాత్మిక జగత్తులో కానీ భౌతిక జగత్తులో కానీ మహిమ కలది లేదా అందమైనది ఏది ఉన్నా అది ఆ కృష్ణుడి యొక్క విభూతి యొక్క అంశం అని అర్థం చేసుకోవాలి అని చెప్తున్నారు. సో ఆ విధంగా అసాధారణంగా సంపన్నవంతమైనటువంటి ఏదైనా కానీ అది కృష్ణ విభూతి ప్రాతినిధ్యంగా తెలుసుకోమని చెప్తూ ఉన్నారు. ఆయన యొక్క ఒక అంశ ద్వారా ఇవన్నీ కూడా ఉద్భవించాయి అని తెలియచేస్తున్నారు. ఇంకా ఆయన చెప్తున్నారు, అతవ బహునైతేన కిం జ్ఞాతేన తవార్జున విష్టభ్యాహమిదం కృత్స్ననం ఏకాంశేన స్థితో జగత్. ఓ అర్జున, ఈ వివరణాత్మక జ్ఞానం యొక్క అవసరమేమున్నది? కేవలము నా ఒక్క అంశ మాత్రం చేతనే ఈ విశ్వమంతా నేను వ్యాపించి పోషిస్తూ ఉన్నాను అంటూ ఆ భగవంతుడు. సో ఎందుకంటే అన్నింటిలోనూ పరమాత్మునిగా ప్రవేశించడం ద్వారా భగవంతుడు సమస్త భౌతిక విశ్వమంతటా ఆయన నిలిచి ఉన్నాడు. ఈ విశ్వమంతా జీవుల దాంట్లో ఉన్నాడు కనుక ఆయన ఈ విశ్వమంతా కూడా ఆయన నిలిచి ఉన్నాడు అనేటువంటి చెప్తున్నారు. సో కాబట్టి ఆయన ఈ అవసరం ఏంది, ఈ వివరణాత్మకమైనటువంటి అవసరం ఏముంది? కేవలం నా యొక్క అంశమాత్రం చేతనే నేను ఈ విశ్వమంతా వ్యాపించి పోషిస్తూ ఉన్నానయ్యా అంటూ చెప్తూ ఉన్నాడు కృష్ణ భగవానులు అర్జునుతో. సో కాబట్టి ఇక్కడ శ్రీకృష్ణ భగవానుని ప్రభావశీలమైనటువంటి శక్తి నుండే శక్తి పూర్ణుడైనటువంటి ఆ సూర్యుడైన తన శక్తిని పొందుతున్నాను అంటే ఈ సమస్తానికి కూడా వెలుతురునిచ్చేటువంటి ఆ సూర్యుడు కూడా శక్తి ఆ భగవంతుడి నుండే పొందుతూ ఉన్నారు అని చెప్తాడు. ఆ కృష్ణుని అంశచేతనే సమస్త ప్రపంచము పోషింపబడుతుంది. అందుకే శ్రీకృష్ణ భగవానులే పూజనీయుడు అని మనం తెలుసుకోవలసినటువంటి అంశము. హరే కృష్ణ జపించండి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ అండి అందరికి.